އައްސަލާމު ޢަލައިކުމް. މިރޭގެ އަދަދު ނޫހުގެ ފެންނަ ނުފެންނަ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ރައްޔިތު މަޖިލީހުގެ ކުރީގެ މެމްބަރު އަލީ ހުސެން. އަލީ ހުސެން، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އިނގޭތޯ ފިޔާ. ވަރަށް އުފާވެއްޖެ. އާދެ، އަޅުގަނޑުމެންނަށް މިއޮތީ މި އައްޔަވެސް ހަމަ މަސައްކަތް ކުރަމުން އެދަނީ ފެންނަ ނުފެންނަ ވޯޓާ ގުޅޭ ގޮތުން ހުރި ކަންބޮޑުވުންތައް. ކިހިނެއްތޯ އެންމެ ފުރަތަމަ ސުވާލަކަށް އަލީ ހުސެންގެ ނަމުގަ ހުށައަޅާފަ ނެތް މައްސަލަ ކަމުގަ ވިޔަސް ގާނޫނީ ވަކީލުންގެ ފަރާތުން ހުށައަޅާފަ އޮތް މައްސަލަ ކިހިނެއްތޯ ކޯޓުން އެއްވެސް ކަހަލަ ޖަވާބެއް އެއްޗެއް ދީފިތޯ؟ މި އަޅުގަނޑުމެން މި މައްސަލަ ހުށަހަޅާފަ މިހާރު އޮތީ، އެހެންނަމަވެސް ޖަވާބެއް އަދި ނުލިބޭ. މި ކަނެކްޝަން ރަނގަޅުތޯ އަނެއްކާ؟ އާދެ، ކަނެކްޝަން ރަނގަޅު. އޯކޭ. އަޅުގަނޑަށް ފިޔާޒް ނުފެންނާތީ އެހެންވެގެން އަހާލެވުނީ. އަޅުގަނޑު މިހާރު މައްސަލަ އޮތީ ކޮންމެ ގޮތަކަސް ހުށަހަޅާފަ މިހާރު އޮތީ. ދެން ކަލެކްޓިވްލީ ކަމެއް ކުރަން ބަލަންޏާ އެއީ ވަރަށް ގިނަ މަސައްކަތް ހަގީގަތުގައި ވަރަށް ގިނަ ބަޔަކާ ވާހަކަ ދައްކާކަން އަނެއްކާ އޭގަ ވަރަށް ބޮޑެތި ޗެލެންޖްތަކެއް ވެސް ހުރޭ. ގިނަ ލޯޔަރުންތަކެއް މިސާލަކަށް އޭގެ ތެރޭގަ ހިމަނާ ކަމަށް ވަންޏާ އެކި މީހުންގެ ޚިޔާލު ތަފާތުވާނެ. އަނެއްކާ ސަބަބުތައް ވެސް ތަފާތުވާނެ. އަދި ގާނޫނީ ގޮތުން ހުށަހަޅާ ސަބަބުތަކާ ދޭތެރޭގަ އެކި ގާނޫނު ވަކީލުންގެ މެދުގަ އެކި ޚިޔާލު ހުންނާނެ. އެހެންވެ ތަންކޮޅެއް އުނދަގޫ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް ވަގުތު ވަރަށް ކުޑަތަންވެފަ އޮތުމާ އެކީގަ އަޅުގަނޑުމެން ނިންމީ ސީދާ އަޅުގަނޑުގެ ނަމުގަ އެ މައްސަލަ ހުށަހަޅަން. އެހެންނަމަވެސް އަޅުގަނޑުގެ ފަހަތުގަ ހަމަ ވަރަށް ރަނގަޅު ފުންނާބު އުސް ދެތިން ލޯޔަރުން އެބަ ތިބި ހަމަ މި މަސައްކަތުގަ ބައިވެރިވެގެން އިނގޭތޯ. މި ކިހާ ދުވަހެއްތޯ އާންމުކޮށް މި ކޯޓުން އެކަހަލަ މައްސަލައިގެ، މީ ވަރަށް ހައްސާސް މައްސަލައެއް، ކިހާ ދުވަހެއްގެ ތެރޭގަ ޖަވާބެއް ލިބެން ޖެހޭނެތޯ ރަޖިސްޓްރާގެ ފަރާތުން؟ މި އަޅުގަނޑު މައްސަލަ ހުށަހެޅިއިރުގަ ދެން ކޯޓު ރަސްމީކޮށް ބަންދުވާތީ ބަންދުގެ. އެހެންނަމަވެސް މިވަރުގެ މައްސަލައެއް ކަމަށް ވަންޏާ، މި ބާވަތުގެ މައްސަލައެއް ކަމަށް ވަންޏާމުން ވީ އެންމެ އަވަހަކަށް ހަގީގަތުގަ މި ކޯޓު ހުޅުވައިގެން އެ މައްސަލައެއް ބަލައިގަތުމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމަން ޖެހޭނެ. ރަޖިސްޓްރާ އެކަމަށް ހަގީގަތުގަ ފިޔަވަޅު އަޅުއްވަން ޖެހޭނެ. އެއީ ސުޕްރީމް ކޯޓުގެ ހިންގުމާ ބެހޭ ގަވާއިދުގަސް އޮންނަނީ އެހެން ބަންދު ދުވަސްވަރެއްގަ ނަމަވެސް މައްސަލައެއް ހުށަހަޅައިފި ކަމަށް ވަންޏާ އެ ހަމަ ވީހާވެސް އަވަހަކަށް އެ ސުޕްރީމް ކޯޓު ހުޅުވާ އެ މައްސަލައެއް އެ ބަލައިގަތުމާ ގުޅޭ ގޮތުން ރަޖިސްޓްރާ ގޮތެއް ނިންމަވަން ޖެހޭނެ. އެހެންނަމަވެސް އަދި އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް ޚަބަރެއް ނުލިބި މިދަނީ. އެ ބަލައިގަތް ކަމެއްވެސް، ބަލާ ނުގަންނަ ކަމެއްވެސް ނޭނގެ. އެހެންވެ އަޅުގަނޑު ދަންނަވަނީ މީގަ މި އަޅުގަނޑުމެންގެ އެއްކަލަ ރައްޔިތުންގެ އިތުބާރު ޖުޑީޝަރީން ހޯދުމަށްޓަކާ ނުވަތަ ޖުޑީޝަރީއަކީ ނުވަތަ ފަނޑިޔާރުގެއަކީ މިނިވަން ތަނެއްކަން ދެއްކުމަށްޓަކާ ވެސް އެބަޖެހޭ މި ބާވަތުގެ އަޅުގަނޑުމެން ހުށަހަޅާ މައްސަލަތައް ވެސް ސުޕްރީމް ކޯޓަށް، ކޯޓުތަކަށް ބަލައިގަނެ ދެން އެ ބަލައިގަނެފަ އެކަމާ މެދު ގޮތެއް ނިންމަން ޖެހޭނެ. ވަކި ގޮތެއް ނިންމުމަކީ އެއީ ސުޕްރީމް ކޯޓަކަށް ކޮންމެ އަޅުގަނޑުމެންނަށް ލާޒިމު ކުރެވޭނެ ކަމެއް ނޫން. ސުޕްރީމް ކޯޓުން ގޮތެއް ނިންމަން ޖެހޭނެ. އެހެންނަމަވެސް ކުރިއަށް އޮތް އިލެކްޝަން މިއޮތީ ހަމަ ވަރަށް ކައިރީގަ މިއޮތީ، އިލެކްޝަން ވީހާ ގާތުގަ އޮއްވަ. އިލެކްޝަންގެ ކުރިން އެބަޖެހޭ މި މައްސަލައާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމަން އެބަޖެހޭ. ކޮންމެސް ގޮތެއް ނިންމަން އެބަޖެހޭ. އޭގެ ސުޕްރީމް ކޯޓު މައްސަލަ ބަލާފަ ގޮތެއް ނިންމަން ޖެހޭނެ. އޭގެ މާނައަކީ ކޮންމެހެން. ދެން އަޅުގަނޑު ހިތަށް އަރާ ކަމެއް މި މިސާލަކަށް އަލީ ހުސެން ހަމަ އެންމެ ރަނގަޅަށް މީގެ ޖަވާބެއް ވެސް ދެއްވޭނީ. އަލީ ހުސެން ހުށަހަޅުއްވާފައި އެއް މައްސަލައެއް ހަމަ އެއީ ދުސްތޫރީ މައްސަލައެއް. ހުށަހަޅާފައި މައްސަލަ އެއް އަހަރު ވެއްޖެ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ތި އެންމެ ފަހުން ހުށަހެޅުއްވި މައްސަލަ ކުރިއަށް ނުގެންގޮސް، މި ވޯޓު ނަގައިފިއްޔާ ކިހިނެއްތޯ ވާނީ؟ ވޯޓު ސައްހަވާނެތޯ؟ އެ ވޯޓު ސައްހަވާނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އިނގޭތޯ. ވޯޓު ސައްހަވާނެ ކަމަށް ގަބޫލު ނުކުރަނީ މިހާރު ދެ މައްސަލަ. އަޅުގަނޑަކަށް އަދި މި އުސްތާޒް ޝިޔާމާ އައިކޮ ދެ ބޭފުޅުން ވެސް މައްސަލަ ހުށަހަޅާފަ. ދެ މައްސަލައެއް އެބަ ސުޕްރީމް ކޯޓަށް ހުށަހެޅިފަ އެބައޮތް މި ރިފަރެންޑަމްއާ ގުޅިގެން. މިހާރު ޝިޔާމާ ހުށަހެޅި މައްސަލާގަ މި އޮންނަނީ ހުށަހަޅާފަވާ ސުވާލުގެ މައްސަލަ. އެ ސުވާލު އޮތްގޮތުން ސުވާލުގަ އަހަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ގާނޫނުއަސާސީގެ މި ގެނައި އިސްލާހު، އަށްވަނަ އިސްލާހު ތަސްދީޤު ކުރަން ފެނޭތޯ ނުވަތަ ނޫންތޯ. އެއެއް ނޫން ހަގީގަތުގަ އަހަންޖެހޭނެ ސުވާލަކީ. އަހަންޖެހޭނެ ސުވާލަކީ ރައްޔިތު މަޖިލީހު، 20 ވަނަ ރައްޔިތު މަޖިލީހުގެ ދައުރު ނުވަތަ އުމުރު އެބަ ކުރުވޭ، ގާތްގަނޑަކަށް ހައެއްކަ މަސް ނުވަތަ ފަސްވަރަކަށް މަސް އެބަ ކުރުވޭ. އެހެންވީމަ އެކަން ކުރަން، އެ މުއްދަތު ކުރުކުރަން ފެނޭތޯ ނުވަތަ ނޫންތޯ. އެއީ ހަގީގަތުގަ ރައްޔިތުން ގާތު އަހަންޖެހޭ ސުވާލަކީ. އެހެންވީމަ އެއީ އެއް މައްސަލަ. ދެން އަނެއް މައްސަލައަކީ އަޅުގަނޑު ހުށަހަޅާފައި މައްސަލައަކީ އަދި އެއަށްވުރެ މާ ސީރިއަސް މައްސަލައެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އެއީ އެ ގާނޫނު އަސާސީގަ އެބައޮތް ގާނޫނު އަސާސީ ގެންނަ އިސްލާހުތައް ތަސްދީޤު ކުރަން ވަކި މުއްދަތެއް ދީފަ. އެއީ 15 ދުވަހުގެ މުއްދަތު. 15 ދުވަހުގެ މުއްދަތުގަ އެ ގާނޫނުއަސާސީ ގެންނަ އިސްލާހު ތަސްދީގު ނުކޮށްފި ކަމަށް ވާނަމަ، ނުކުރާ ކަމަށް ވާނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ އިސްލާހު ކުރަން، މި ތަސްދީގު ކުރަން ބޭނުން ނުވާ ކަމަށް ވާނަމަ، ނުވަތަ އެކަށީގެންވާ ސަބަބުތަކެއް ހުރެގެން ތަސްދީގު ނުކުރާ ކަމަށް ވާނަމަ، ތަސްދީގު ކުރަން ބޭނުން ނުވާ ކަމަށް ވާނަމަ، އެ ސަބަބުތަކާ އެއްޗެހި ބަޔާންކޮށްފަ މި ޖެހެނީ އަނބުރާ ރައްޔިތު މަޖިލީހަށް ފޮނުވާލަން މި ޖެހެނީ. ދެން ރައްޔިތު މަޖިލީހުން އަނެއްކާ އެކަމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމާފަ އެމީހުން މި ރިފަރެންޑަމްއަކަށް މި ދާން ޖެހެނީ، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ހަގީގަތުގަ ދާން މި ޖެހެނީ. ދެން ނަމަވެސް މި ހާލަތުގަ މިވާ ގޮތަކީ 15 ދުވަސް ވެގެން ދިޔައީ. އެއީ ފެބްރުއަރީ މަހު 11 ވަނަ ދުވަހު ރައްޔިތު މަޖިލީހުން މިއޮތީ މި ބިލު މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ތަސްދީގު ކުރަން. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީގެއް ނުއެއް ކުރައްވާ. 15 ދުވަސް، މާ ގިނަ ދުވަސް މުއްދަތު ފާއިތުވެ ހިނގައްޖެ. އަޅުގަނޑުމެން ބަންދު ދުވަސް ލައިގެން ވެސް ބަންދު ދުވަސްތައް ނުލާ ގުނިޔަސް 15 ދުވަހުގެ މުއްދަތު ހަގީގަތުގަ ފާއިތުވެ ހިނގައްޖެ. އެހެންވީމާ ދެން ކިހިނެއްތޯ ވާނީ؟ އިނގޭތޯ؟ ދެން ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި އެމެންޑްމަންޓު އިނގޭތޯ، ގާނޫނުއަސާސީ މިގެނަ އިސްލާހުގެ ސަބަބުން ކޮންމެ ގޮތަކަސް މިހާރު އޮތް ރައްޔިތު މަޖިލީހުގެ 5 މަސްދުވަސް އެބަ މަދުވޭ އިނގޭތޯ، އުމުރު އެބަ ކުޑަވޭ. ފާހަގަކުރި ގޮތަށް މިހާރު މިއޮތް ބިލް ވާނީ ބާތިލު ބިލަކަށްތޯ؟ ބާތިލު ވާނެ. އެއީ ކޮންމެ ގޮތަކަސް ރައްޔިތުން ގާތު މި ސުވާލު އަހަން އެބަ ޖެހޭ. ރައްޔިތުން ގާތުގަ ސުވާލު އަހަން އެބަ ޖެހޭ. ރައްޔިތު މަޖިލީހުން ވެސް އަދި އެހެން މީހަކު ނަމަވެސް މި ސުވާލު އެބަ ސުވާލަކީ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ 15 ދުވަސް ތެރޭގަ ތަސްދީގު ނުކުރައްވާ، ރައްޔިތުންގެ މަޖިލީހަކަށް ވެސް ނާންގަވާ. އެ ހާލަތުގަ މިހާރު އެ ބިލު އެއޮތީ އޮވެއްޖިޔާ އޭގެ މި ޒާތުގަ ވެސް ބާތިލު ވި ކަމަށްތޯ ތި ގަބޫލު ކުރައްވަނީ؟ އޭގެ ޒާތުގަ ބާތިލު ވީ ކަމަށް އިނގޭތޯ. އެ ތަސްދީގު ކުރައްވަން ޖެހޭ މުއްދަތު ތަސްދީގު ނުކުރެއްވީމަ. ދެން މި ދެން ގާނޫނުއަސާސީގަ އެބަ އޮވޭ މި 15 ދުވަހު މުއްދަތުގެ ތެރޭގަ ބިލެއް މި ނުފޮނުވައިފި ކަމުގަ ވާނަމަ އިނގޭތޯ، އަނބުރާ ރައްޔިތު މަޖިލީހަށް ނުފޮނުވައިފި ކަމަށް ވާނަމަ، އެ ބިލެއް ތަސްދީގު ވީ ކަމަށް ބަލަން ޖެހޭނެ އިނގޭތޯ. އެހެންނަމަވެސް މި ބިލު ރައްޔިތު މަޖިލީހުގެ އުމުރާ ގުޅޭ ގޮތުން މި އޮތް ބިލެއް އިނގޭތޯ. ރައްޔިތު މަޖިލީހުގެ އުމުރާ ގުޅޭ ގޮތުން އޮތް ބިލެއް ވީމާ، އަމިއްލައަކުން އޮޓޯއަކުން ތަސްދީގެއް ވެގެންނެއް ކަމަކު ނުދާނެތޯ. އޮޓޯއަކުން ތަސްދީގު ވާ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ ރައްޔިތު މަޖިލީހުގެ އުމުރާ ގުޅޭ ގޮތުން ވެސް ހަމަ ގާނޫނުއަސާސީ އިސްލާހު ގެނައިމަ ރައްޔިތުން ގާތުގަ އަހަން ޖެހޭ ޖެހުން އެ ނަފީވެގެން އެދިޔައީ ނޫންތޯ. އެހެންވީމަ ގާނޫނުއަސާސީ އަނެއްކާ ޚިލާފުވީ ނޫންތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަންނަވަނީ މިހާރު އެ ބިލު ވާނީ ބާތިލުވެފައި އިނގޭތޯ. އެއީ ރައްޔިތުން ގާތުގަ އަހަން ޖެހޭ ކަމެއް އޭގަ އޮތީމަ، ރައްޔިތުން ގާތުގަ އެ މުއްދަތުގެ ތެރޭގަ އަހާފަ އެ ސުވާލަށް ޖަވާބު ދެވިފަ ނެތީމަ، އަދި ތަސްދީގު ކުރެވިފަ ނެތީމަ، އެ ހިސާބުން އެ ބިލު އެ ބާތިލު ވީއޭ އިނގޭތޯ. އެހެން އަދި ހަމައެކީގަ މި ގާނޫނު އަސާސީގަ އެ ކަމެއް ކުރަން ވަކި ގޮތަކަށް ކަނޑައަޅާފަ އޮތްޖެ ކަމަށް ވާނަމަ، އެކަމެއް ޖެހެނީ އެގޮތަކަށް ކުރަން. ކަމެއް ކުރަން ގާނޫނު އަސާސީގަ ވަކި މުއްދަތެއް ކަނޑައަޅާފަވާ ކަމަށް ވާނަމަ، އެ މުއްދަތުގެ ތެރޭ އެކަމެއް ވާނީ ކުރަން. ދެން އެމެންޑްމަންޓް ބިލަކު ނެތް އިނގޭތޯ އެއްވެސް ވަރަކަށް ރިފަރެންޑަމްއާ ބެހޭ ގާނޫނު، ރިފަރެންޑަމް ނެގުމާ ބެހޭ ގާނޫނަށް ހަވާލާ ދީފައެއް ނެތް. އަޅުގަނޑު ހީކުރީ ފުރަތަމަ މި ގާނޫނު އަސާސީ އިސްލާހު ހުށަހެޅި ބިލުގަ އެކަމާ ގުޅޭ ގޮތުން މާއްދާއެއް ހިމަނާފަ އޮންނާނެ ކަމަށް. އެހެންނަމަވެސް އެއްކަލަ ހިމަނާފަ މިއޮތީ ހަމައެކަނި މި އިސްލާހު މި ގާނޫނު ގޮތުން ވާހަކަ ވުޖޫދަށް އަންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީގުކޮށް ދިވެހިރާއްޖޭގެ ގެޒެޓުގަ ޝާއިޢުކުރާ ދުވަހުން ފެށިގެން. އެހެންނަމަވެސް އެ މާއްދާގަ ވެސް މި ހަގީގަތުގަ ރިފަރެންޑަމާ ބެހޭ ގާނޫނަށް ރިފަރެންސް ދެއްވާފަ އޮތް ނަމަ، ރިފަރެންޑަމާ ބެހޭ ގާނޫނުގަ ވާ ގޮތުގެ މަތީން މިސާލަކަށް އެ ނަގަން ޖެހޭ ވޯޓެއް ނަގާ، އެ މުއްދަތުގެ ތެރޭގަ މި ވާހަކަޔަކީ ތަސްދީގު ކުރީމައޭ ބުނެފަ އޮތް ނަމަވެސް، ހަގީގަތުގަ މި ސުވާލެއް ނައިސް. އެހެންވީމަ މީން އެއްވެސް ވާހަކައެއް ނެތް ހަގީގަތުގަ އެމެންޑްމަންޓް ބިލަކު. އަދި އަޅުގަނޑު ހިތަށް އަރަނީ ދެން އަޅުގަނޑުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ އަމަލު ކުރައްވާފަ ތިއޮތް މި ހާއްސަ ބިލެއް ގައިމުވެސް، ހާއްސަ ބިލަކަށް އާއްމު ބިލެއްގެ އުސޫލެއް ނުހިނގާނެ. މި އަދިވެސް ތި ފާހަގަކުރެއްވި. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް ދިރާސާ ކުރުމެއް ނެތި، މިހެން ހުންނަ ޓެކްނިކަލް ކަންކަމަށް ބެލުމެއް ނެތި، ސުޕަ މެޖޯރިޓީއެއް މަޖިލީހުން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން، އޭޖީގެ ފަރާތުން މިކަހަލަ ގޮތަކަށް މި ކަންކަން މި ދޫކޮށްލަނީ ކީއްވެގެންތޯއޭ؟ ގާނޫނީ ގޮތުން ބޮޑެތި މައްސަލަތަކެއްގެ ވާހަކަ އަދި ތި ފާހަގަކުރައްވަނީ. މިހާރު މި ވާގޮތަކީ މި އެކަން ކުރަން ޖެހޭ ގޮތަށް ނޫން އެހެން ގޮތްގޮތަށް ކަންތައް ކުރެވެނީ އިނގޭތޯ. ގާނޫނު އަސާސީން އިސްލާހު ގެނައުމަކީ އާދައިގެ ކުޑަކުޑަ ކަމެއް ނޫން. އެއީ ވަރަށް ބޮޑު ކަމެއް. އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް. އެއީ ހަމަ ހުރެ ލާފަ އެއްކަލަ ބުނާހެން ކުރާ ކަހަލަ ކަމެއް ނޫން. އެއީ ފުރަތަމަ ކަމަކަށް ގާނޫނު އަސާސީން އިސްލާހު ގެންނަ ކަމަށް ވަންޏާމުން އެ އިސްލާހު ގެންނަން ޖެހޭ އެކަށީގެންވާ ރަނގަޅު ލެޖިޓިމޭޓް ސަބަބެއް އޮންނަން ޖެހޭނެ. އެކަށީގެންވާ ބޮޑު ސަބަބެއް އޮންނަން ޖެހޭނެ ގާނޫނު އަސާސީއާ ގުޅޭ ކަމަށް ވަންޏާ، ގާނޫނު އަސާސީން އިސްލާހު ގެންނަ ކަމަށް ވަންޏާ. އިނގޭތޯ؟ މިހާރު އެކަށީގެންވާ ސަބަބެއް ނެތި، އަވަސް އަރުވާލައިގެން ރައްޔިތު މަޖިލީސް ވެސް ރިސެސްގަ އޮއްވަ އިނގޭތޯ. އެހެން އެކަށީގެންވާ ސަބަބެއް ނެތި އަވަސް އަރުވާލައިގެން މީހުންނާ މަޝްވަރާ ކުރުމެއް ނެތި، އިދިކޮޅު ފަރާތްތަކާ މަޝްވަރާ ކުރުމެއް ނެތި، ރައްޔިތުންނާ މަޝްވަރާ ކުރުމެއް ނެތި، އެންޖީއޯތަކާ މަޝްވަރާ ކުރުމެއް ނެތި، މިގޮތަށް އެއްވެސް ބަޔަކަށް މަޝްވަރާ ކުރުމެއް ނެތި، އަމިއްލަ އަމިއްލައަށް މިކަހަލަ ކަންތައް ސިއްރު ސިއްރުން އެއްކަލަ މިކަން ކުރަން އުޅުނީމަ ހަގީގަތުގަ ލިބޭ ލަގާ ނޫނިއްޔާމުން ދިމާވާ ކަންތައްތައް މިހުރީ ހައްތާވެސް އިނގޭތޯ. އެ އަޅުގަނޑުމެން އާއްމު އުސޫލަކުން ބަލާއިރުގަ ގާނޫނު އަސާސީން އިސްލާހެއް މި ގެންނަން މި ޖެހެނީ އެކަށީގެންވާ ރަނގަޅު ސަބަބެއް އޮވެގެން، ގައުމުގަ ތިބި ގިނަ ބަޔަކަށް އެ އިސްލާހެއް ގެންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވިގެންނޭ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްވެސް ބަޔަކު މި ދެ އިންތިހާބު އެއްކުރާ ވާހަކަ ރައްޔިތުންގެ ތެރެއިން އެއްވެސް ބަޔަކު އެކަށީގެންވާ ރަނގަޅު މިވަރުގެ ބަޔަކު ވާހަކަ ދައްކާފައި އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އިނގޭތޯ. އެއަށްވުރެ މާބޮޑަށް އެކަމާ ގުޅި، އާދެ، އާދެ، ހަމަ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. އެކަމަކު، ޕީއެންސީގެ ބޭފުޅުން ވިދާޅުވަނީ، ރައްޔިތުން ތިމަންނަމެންނަށް އޮބޯތޭ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ދީފަ. ރައީސުލްޖުމްހޫރިއްޔާއީ ރައްޔިތުންގެ ހަމަ މެޖޯރިޓީން ހޮވާފަ ހުރި ބޭފުޅެކޭ. އެހެންމަ ރައްޔިތުންގެ ފަރާތުން ތިކަހަލަ ހުރިހާ ކަމެއް ވެސް ކުރެވިދާނެ ކަމުގެ ވިސްނުން އެ ބޭފުޅުންގެ އެގޮތަށް އަމަލު ކުރަވަނީ، އެގޮތަށް އެ ވާހަކަ ދައްކަވަނީ. މަޖިލީހުގަ ވެސް އަދި މަޖިލީހުގެ ރިޔާސަތުން ވެސް އެގޮތަށް ތަކުރާރުކޮށް ވިދާޅުވެފަ ހުރީ. ކޮބާތޯ އަލީ އެކަން ދެއްވާނެ ޖަވާބަކީ؟ ދީފަ އޮތުމަކީ އޭގެ މާނައަކީ ހިތުހުރި ކަމެއް ކުރަން އެމީހުންނަށް ބާރު ދިނުމެއް ނޫން އިނގޭތޯ. އޭގެ މާނައަކީ ގާނޫނު އަސާސީ ގާނޫނީ ހުދޫދުގެ ތެރެއިން ކަން ކުރަންޖެހޭ ކަންކަން ގާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ކުރަން ދީފަ އޮންނަ ބާރެއް ނުވަތަ އޮތޯރިޓީއެއް އެއީ އިނގޭތޯ. އެހެންމަ ފުރަތަމަ ކަމަކަށް އެކަށީގެންވާ ސަބަބެއް އޮންނަން ޖެހޭނެ ގާނޫނު އަސާސީ އިސްލާހު ކުރާކަމަށް. މި މީހުން ދީފަ އޮތް ސަބަބަކީ އެންމެ މުހިއްމު މައިގަނޑު ސަބަބެއް ގޮތުގަ މިއޮތީ ޚަރަދު ކުޑަކުރުމުގެ ވާހަކަ. ވިޔަސް ޚަރަދު ކުޑަކުރާ ކަމަށް ވަންޏާމުން ހަމައެކަނި 5 އަހަރު ދުވަހު ތެރޭގަ 65 މިލިއަން ރުފިޔާ ސަލާމަތް ވާނޭ މި ބުނަނީ މި ދެ އިންތިހާބު އެއްކޮށްލާފި ކަމަށް ވާނަމަ. އެހެންނަމަވެސް ބައްލަވާ ފިޔާޒް، ދެ މިނިސްޓްރީއެއް އެއްކޮށްލާފި ކަމަށް ވަންޏާ، 5 އަހަރު ދުވަހު ތެރޭގަ ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާ އެބަ ސަލާމަތްވޭ އިނގޭތޯ. ހަމަ އެގޮތަށް ސަރުކާރުގެ އޮފީސްތައް އިމާރާތް، އޮފީސް ހިންގުމަށްޓަކާ މި މާލެއާ އެކި ރަށްރަށުން ނަގާފަ ހުރި އިމާރާތްތަކުގެ ކުލި އިނގޭތޯ. އެ ނެގުން ހުއްޓާލާ ސަރުކާރުގެ އިމާރާތްތަކަށް ސަރުކާރު މި ދައުލަތުގެ އޮފީސްތަކުން އިދާރާތަކުގެ ހިންގުން ބަދަލު ކުރިޔަސް އަހަރެއްގެ ތެރޭގަ 1 ބިލިއަން ރުފިޔާ ސަލާމަތްވާނެ. ހަމަ އެގޮތަށް ދައުލަތުން ދައުލަތުގެ މީޑިއާ ހިންގަން ކުރާ ޚަރަދު ހުއްޓާލި ކަމަށް ވިޔަސް 5 އަހަރު ދުވަހު ތެރޭގަ ދައުލަތުން 1 ބިލިއަން ރުފިޔާ ސަލާމަތްވެގެން ދާނެ. އެހެންވީމަ މިހިރީ ބައިވަރު ކަންތައް އިނގޭތޯ. ހަމަ އެއްކަލަ ޚަރަދު ކުޑަކުރުމަށްޓަކާ ކުރެވިދާނެ ބައިވަރު ކަންތައް މިހިރީ. އެހެންވީމަ އެކަށީގެންވާ ސަބަބެއް ނެތް. ހަމައެކަނި އޮތް ސަބަބަކީ ފޮރުވިފައިވާ ސަބަބު އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް ދެވަނަ ދައުރެއް ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތް އިނގޭތޯ. އެއީ ދެވަނަ ދައުރެއް ހަމައެކަނި ލިބޭނެ ގޮތަކީ މިއީ ކަމަށް ވާތީ ކުރާ މަސައްކަތް. އެއީ މި ގާނޫނަށް، މި ގާނޫނު އަސާސީ މި ގެނައުނު އިސްލާހުގެ ފަހަތުގަ ވަނީ އަދި އިތުރު ކަންތައްތަކެއް. މިހާރު ސުޕަ މެޖޯރިޓީ ބޭނުންކޮށްގެން ދެން އެމީހުން ގެންނާނެ އިތުރު އިސްލާހުތަކެއް ގެންނާނެ. އެއީ ރިޔާސީ އިންތިހާބުގަ އެންމެ ބުރެއް އޮންނަ ގޮތަށް ވާހަކަ ބަދަލު ކުރުމާ އަދި ރިޔާސީ އިންތިހާބުގަ ވާދަކުރާ ފަރާތަކީ 65 އަހަރުން މަތީ، މާފުކުރާތި، މަތީގެ ބަޔަކަށް ނުވުމާ އިނގޭތޯ، 65 އަހަރުން ދަށުގެ މީހުންނަށް އެކަނި ރިޔާސީ އިންތިހާބުގަ ވާދަކުރެވުމާ މިކަހަލަ ކަންތައްތަކެއް ހަގީގަތުގަ މީގަ އަޅުގަނޑުގެ ހަމަ ސުވާލެއް، ވަރަށް ރީތިކޮށް ކަންކަން ކުރެވެން އޮތް، ތަރުތީބުކޮށް ގެންދެވެން އޮތް ކަމެއްގަ ތަންކޮޅެއް އާދައިގެ ބަހުރުވަޔަކުން ބުނާ ކަމުގަ ވަންޏާ ހަޔާތްކުޑަ ގޮތަކަށް ގެންދާ ތަން ގިނަ ބޭފުޅުން މި ފާހަގަކުރަނީ. ދެންމެ ތި ވިދާޅުވީ ދެވަނަ ބުރެއް ނުބާއްވާނެ ރިޔާސީ އިންތިހާބުގަ. އަޅުގަނޑުމެން މި ނިންމަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ވޯޓާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވޯޓު އެކުގަ ބާއްވަން، އެއްދުވަހެއްގަ ބާއްވަން. ބާއްވާ އެ ނިންމުން އެގޮތަށް ރައްޔިތުން ނިންމާއިރުގަ އޭގެ ފަހަތުން ތަރުތީބުވެގެން އަންނާނެ ކަންކަން އަޅުގަނޑުމެންނަށް ނޭނގެ. ތި ވިދާޅުވަނީ އެ ފަހަތުން އަންނާނެ ކަންކަމުގެ ތެރޭގަ ހިމެނެޔޭ، އަދި ކުރިއަށް އޮތް ފަހަތުން ކުރިއަށް އޮތް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނެޔޭ، ދެ އިންތިހާބު އެއްކޮށްލުން، ވޯޓު ނަގާ ގޮތް ބަދަލު ކުރުން، މިކަންކަން ނޭނގި އަލީ ތި ވިދާޅުވާ އަނދިރިކަމެއްގެ ތެރޭގަ ރައްޔިތުން ތިބެގެން ވޯޓު ނަގާ ވޯޓެއްގަ ރައްޔިތުން އާނއެކޭ ބުނެގެން މި ވޯޓު ސައްހަވާނެތޯއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. ގާނޫނީ މި ވާހަކައެއް މި ދައްކަނީ. ވޯޓު ސައްހަ ވާނެތޯ ނޫނީ މީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ ވޯޓު ސައްހަ، ހަގީގަތުގަ ވޯޓެއް ސައްހަ ވަނީ އެ ރައްޔިތު މީހާއަށް އެމީހާއަށް އެނގެންޖެހޭ މައުލޫމާތު ރަނގަޅަށް ފޯރުކޮށްދީގެން އެމީހާގެ ފްރީ ވިލްގަ، އެމީހާގެ މިނިވަން ވިސްނުމުގަ އެއްވެސް މީހެއްގެ ނުފޫޒެއް ނެތި ވޯޓު ލީމާ ދެއްތޯ ވޯޓު ސައްހަ ވާނީ. އަޅުގަނޑު ވޯޓު ލާއިރު އެނގެން ޖެހޭނެ އަޅުގަނޑު ވޯޓު މި ލެވެނީ ކޮން ކަމަކަށްކަން، ކީއް ކުރަންކަން. އަޅުގަނޑު ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް ހޮވަން ވޯޓު ލާއިރުގަ އެނގެން ޖެހޭނެ އެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރަށް މި ހޮވަނީ ކޮން ރައީސުލްޖުމްހޫރިއްޔާ، ކޮން ނަމެއް ކިޔާ ކާކު ޖަވާބުދާރީ ކުރުވަންކަން ސާފުކޮށް އެނގެން ޖެހޭ. ރައްޔިތު މަޖިލީހުގެ ވޯޓު ލާއިރުގަ ޒިންމާދާރު ކުރުވަން އުޅެނީ ކޮން ސަރުކާރެއް، ކާކު ހިންގާ، ކާކުގެ ސަރުކާރެއްގެ އަދި ކާކުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަށުގަ ހުރި އެއީ ކޮން ނަމެއް ކިޔާ ކާކުކަން ވަރަށް ސާފުކޮށް އެނގެން ޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކިޔާ ނަމާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އެޑްރެހާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސަރުކާރާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސަރުކާރުގެ މިނިސްޓްރީތަކާ، ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލާފަ މުޅި ސަރުކާރު އެނގެން ޖެހޭނެ ރައްޔިތު މަޖިލީހުގެ ވޯޓު ލާއިރު. އެއީ ރައްޔިތު މަޖިލީހުގެ މި މެއިން ފަންކްޝަންއަކީ އިނގޭތޯ، މައިގަނޑު މަސައްކަތަކީ، އެންމެ މުހިންމު މަސައްކަތަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން، ސަރުކާރު ޒިންމާދާރު ކުރުވުން. އެހެންވީމަ ކިހިނެއްތޯ ޖަވާބުދާރީ ކުރުވާނީ، ޒިންމާދާރު ކުރުވާނީ ކާކުކަން ނޭނގި؟ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުރީ ކާކުކަން ނޭނގި، ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޮވަނީ ކާކުކަން ނޭނގި، ކިހިނެއްތޯ ޒިންމާދާރު ކުރުވާނީ؟ މިސާލަކަށް އަޅުގަނޑަކީ ސާފުކޮށް ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންގެ މަސައްކަތް ނުވަތަ ދައުރު އެގޮތުގަ އަދާކުރަން ބޭނުންވާ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ހޮވާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކައަކީ މެމްބަރަކީ އެއީ ސަރުކާރުގެ ޕާޓީއަށް ނިސްބަތްވާ މީހަކަށް ވެސް އަދި އިދިކޮޅު ޕާޓީގެ ނިސްބަތްވާ މީހަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޖަވާބުދާރީ ކުރުވުން، ސަރުކާރު ޒިންމާދާރު ކުރުވުން އަޅުގަނޑު ބޭނުންވަނީ. އެހެންނަމަވެސް ވޯޓުލާއިރުގަ އެއްކަލަ ރިޔާސީ އިންތިހާބާ ބަރުލަމާނީ އިންތިހާބާ ދޭތި އެއްކޮށްލާން ބޭއްވީމާ ކިހިނެއްތޯ އަޅުގަނޑަށް އެނގެނީ؟ އަޅުގަނޑަކަށް ނޭނގޭނެ ނޫންތޯ؟ އެހެންވީމަ އެއީ އަނެއްކާ އަޅުގަނޑު މި ބައެއް މީހުން ދެން އެބަ ޖޯކް ވެސް ޖަހާ ބަރުލަމާނީ އިންތިހާބޭ ބުނީމަ. ހަގީގަތުގަ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބަކީ ބަރުލަމާނީ އިންތިޚާބު. އިނގޭތޯ؟ އެހެންވީމަ ރިޔާސީ އިންތިޚާބާ ބަރުލަމާނީ އިންތިޚާބު އެއްކޮށްގެން ރިޔާސީ ނިޒާމެއްގަ ނުއެއް ބާއްވާނެ. އެއީކީ އެއީ ރަނގަޅު ގޮތެއް ނޫން. ރިޔާސީ ނިޒާމެއްގެ އެންމެ މުހިންމު އިންތިޚާބަކީ ރިޔާސީ އިންތިޚާބު. އެއީ މައި އިންތިޚާބު. އެ އިންތިޚާބު ބާއްވަން ޖެހޭ. ދެން އަލީ، އަސްލު މި މީހުން ކިހާ އަޅުގަނޑު ގަބޫލުކުރަނީ ދެން ރައްޔިތުން ފުންކޮށް ވިސްނަވާނެ މި ސަރުކާރުގެ ފަރާތުން އަދި އެމްޑީޕީން ވެސް އަދި އަލީ ހުސެން ވެސް ތި ދައްކަވާ ވާހަކަތަކުގެ ތެރެއިން ކޮބާތޯ ތިމަންނަމެންނަށް އެންމެ ރަނގަޅު ވާހަކަޔަކީ. އަލީ ފާހަގަ ކުރައްވައިފި މި ޕީއެންސީން މިކަމުގެ ދިފާއުގަ އެންމެ ފުރަތަމަ ދެއްކެވި ވާހަކަޔަކީ ހަރަދު ކުޑަކުރުން. މިހާރު އެ ވާހަކައެއް ނުދައްކަވާ. އެއަށްފަހުން ދެއްކެވި އެމްޑީޕީ މީގަ ތާއީދު ކުރޭ. އެމްޑީޕީ މިކަމަށް ތާއީދު ކުރައްވާފައެއް ނެތް. އެއީ އެފަދަ ނިންމުމެއް ނެތް. އެ ސަރުކާރުގެ ވެސް އަދި އެމްޑީޕީގެ އެއްވެސް ބޮޑީއަކުން ނިންމާފައި ނިންމުމެއް ނޫން ދެ އިންތިހާބު އެއްކޮށްލުން. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ޖަލްސާއެއްގެ މަނިކުފާނު ހިޔާލުފުޅެއްގެ ގޮތުގަ ހިއްސާ ކުރައްވާފައި ކަމަކީ އެމްޑީޕީގެ ނިންމުމެއް ނޫން، ނިންމާފައި ރަސްމީ ނިންމުމެއް ނޫން. މި އެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ހަގީގަތް އެނގެމުން އެބަދޭ. ކޮބާތޯ ޕީއެންސީން އަޅުގަނޑުމެން ފެންނަނީ އެ އޮއްޓަރު ހުރި ގޮތެއް ނުވަތަ ކޮންކްރީޓް ގޮތަކަށް އެ ބޭފުޅުންގެ ހުއްޖަތްތައް ވަކާލާތު ރަނގަޅަކަށް ނުކުރެވޭ. ކޮބާތޯ މިހެން މި ވާ ސަބަބަކީ؟ މިހާރު ދެން ސަބަބުތަކުގެ ވާހަކަ ދައްކާ ސަބަބުތައް އޮތީ ބަޔާންކޮށްފަ. އެ އޮތީ ބިލު ހުށަހެޅިއިރުވެސް އަދި އެ ގަރާރުގަ ވެސް އެ އޮތީ ސަބަބުތަކު. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ސަބަބެއް ގޮތުގަ މި އޮންނަނީ ހަމަ ޚަރަދުގެ ވާހަކަ މި އޮންނަނީ. މިހާރު ޚަރަދުގެ ވާހަކަ އެބޭފުޅުން ނުދައްކަވަނީ އޭތި ޖަސްޓިފައި ނުކުރެވޭތީ. އަޅުގަނޑުމެން މި ކިޔަނީ ޚަރަދު ކުޑަކުރާކަށް ނޫނޭ މިވަނީ. ޚަރަދު ކުޑަކުރަންޏާ ކުރަންޖެހޭ ކަންތައްތައް މިހިރީއޭ. އިއްޔެ ނޫން ކުރިން ދުވަސް ގާތްގަނޑަކަށް 150އެއްހާ ވަޒީފާ ހަމައެކަނި އާރުޑީސީން ވެސް އޮތީ ނަގާފަ. ދެން ޚަރަދު ކުޑަކުރަންޖެހޭ، ކުރަންޏާ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކުގަ އަޅުގަނޑު މިދަނީ ދައްކަމުން. އެހެންވީމަ، އެ އާގިއުމަންޓް ވިން ނުވާނެތީ ހަގީގަތުގަ ނުވަތަ އެއީ ތާކުންތާކުން ޖެހޭ ވާހަކައެއް ނޫން ކަމަށް ރައްޔިތުންގެ ގިނަ ބަޔަކު ގަބޫލު ކުރާތީ އެ ވާހަކަތައް ސޯޝަލް މީޑިއާގަޔާ އަދި މެއިންސްޓްރީމް މީޑިއާގަ ދައްކަން ފެށީމަ މިހާރު ހަގީގަތުގަ އެ ވާހަކަ ހަގީގަތުގަ ނުދައްކަނީ. ދެން މި ކިޔަނީ އެމްޑީޕީ ބުނެގެންނޭ، އަނެކަކު ބުނެގެންނޭ. އެ ތާކުން ތާކުން ނުޖެހޭ ވާހަކަ. ފިޔާޒް، މިހާރު ގާނޫނު އަސާސީއެއް ފާސް ކުރާއިރު އެކްރޮސް ދަ ބޯޑް ރައްޔިތު މަޖިލީހުގެ ހިމެނޭ ހުރިހާ ޕާޓީއެއްގެ ރުހުން އެ ބިލަކަށް ހޯދަން ޖެހެނީ މިހެން ވެގެންނޭ. އިނގޭތޯ؟ އެ ހަގީގަތުގެ އެންމެންގެ ރުހުން އޮތް، އެންމެން ބޭނުންވާ ގޮތަށް ގާނޫނު އަސާސީ ބަދަލު ކުރަން ޖެހެނީ އެހެން ވެގެން. އެހެންވެ އަޅުގަނޑު މި ކުރިން ވެސް ފާހަގަކުރީ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމަކީ އާދައިގެ ކަމެއް ނޫނޭ. ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަ ކަމަށް ވަންޏާމު އެ ރައްޔިތު މަޖިލީހުގެ ހިމެނޭ ހުރިހާ ޕާޓީއަކާ ވާހަކަ ދައްކާ، ހުރިހާ ޕާޓީގެ ރުހުމާ އެކީގަ، ވީހާވެސް ގިނަ ބައެއްގެ ރުހުމާ އެކީގަ، ތާއީދާ އެކީގަ އެ ގާނޫނު އަސާސީ ގެންނަ އިސްލާހުތައް ގެންނަން ޖެހޭނެ. ހަމައެއާއެކު ގާނޫނު އަސާސީ ގެންނަ އިސްލާހުތައް ގެންނަން ޖެހޭނީ ވަކިވަކީންނެއް ނޫނޭ. ގެންނަ ހުރިހާ އިސްލާހުތަކެއް އެންމެން އިށީނދެފަ، އެ ހުރިހާ އިސްލާހުތަކެއް އެކުއެކީގަ ގެނެސްފަ އެކަން ކުރަން ޖެހޭނީ. އަދި އެގޮތަށް އިސްލާހުތައް ގެންނައިރު އެކަން ކުރަން އުނދަގޫ ކަމަށް ވަންޏާ އިންތިގާލީ މަރުހަލާއެއް ވެސް އެ ލާފަ، އިނގޭތޯ؟ އެ ވަގުތީ ކަންތައްތަކެއް ވެސް އެ ލާފަ އެގޮތަށޭ އެކަން ކުރަން ޖެހޭނީ. އެހެންވީމަ މިހާރު ވާ ގޮތަކީ އަވަސް އަރުވާލާފަ އަދި ރައްޔިތުން މަޖިލީސް ރިސެސްގަ އޮއްވަ ކުއްލި ޖަލްސާއެއް ބާއްވާފަ ކާކުތޯ ގާނޫނު އަސާސީ އިސްލާހު ކުރާނީ؟ މިހާރު ކުއްލި ޖަލްސާއެއް ބާއްވާފަ ގާނޫނު އަސާސީ އިސްލާހު މި ކުރީ ހަގީގަތުގަ ރައްޔިތުން އަނދިރިއަށް ލާފަ، އަނދިރީގަ ބައިތިއްބައިގެން ރައްޔިތުންނަށް ވާނުވާ އެއްކަލަ ބުނާ އަދި ރޯދަމަހާ ދިމާކޮށް އެއްކަލަ ބުނާ މި ވާހަކަތައް ދައްކާނެ ފުރުސަތު ނުލިބޭނެ ގޮތް ހަދާފަ ހަގީގަތުގަ މި ގާނޫނު އަސާސީ އިސްލާހު ގެނެސް މިކަން ކޮށްލަން އަވަސް އަރުވާ މިކަން ކުރަން މި ކުރީ. އެއީ އަޅުގަނޑު އަދި އަޅުގަނޑަށް ރައީސް މުއިއްޒުގެ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން އަދި ހާއްސަކޮށް އަޅުގަނޑު ވެސް ނޫސްވެރިއެއްގެ ގޮތުން ބަލާ ދިރާސާ ކުރަމުން ދަން އިނގޭތޯ. އެ ރައީސުލްޖުމްހޫރިއްޔާ ވީމަޔާ އެކުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ރައީސް މުއިއްޒުގެ ކޮންމެ ބޮޑު ކޮންމެ ކަމެއްގަ ވެސް އެބޭފުޅާ ވަރަށް ކުއްލި ކުއްލިއަށް ކަންކަން އޭގެ ވަރަށް ކުރުގޮޅުވާލަން ކަންކަން ކުރަމުން ދާތަން. އޭގެ އެއްކަންތައް އެއީ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ދެން މިކަމަށް އަޅުގަނޑު ވެސް ފާޑު ވިދާޅުވެފައި ކިޔަމުން ދިޔަ ކަމެއް އެއީ މިހާރު އެ ދިންމިއްޔާތު ގެ މިލުކު ކުރުމުގެ ކަންކަން ވެސް. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ސިޓީ ކައުންސިލު ހިންގުމާ ވެރިކަން ހިންގުމުގަ ވަރަށް އަވަސްއަރުވާލައިގެން ކަންކަން އެމަނިކުފާނު ބޭނުންވާ ގޮތަކަށް ގެންދިއުމަށްޓަކާ އެ އޮންނަ ރީތި ހަމަ ދޫކޮށްލާ. އަޅުގަނޑު ހިތަށް އަރަނީ މިގޮތަށް މިހަމައަށް ވެރިކަން 2 އަހަރު ބައި ކުރިއިރުގަ މި ވޯޓަށް ފަހުގަ ވޯޓުގެ ނަތީޖާ ނިކުންނަ ގޮތުން އާއެކޭ ރައްޔިތުން ބުނެފިއްޔާ ކޮބާތޯ ނިކުންނާނެ އަދި ތަސައްވުރު ކުރެވޭ ނުރައްކާތަކަކީ އަލީ ހުސެންއަށް؟ އާއެކޭ އިނގޭތޯ. މި ސަރުކާރަށް ހަގީގަތުގަ މި ވޯޓަކީ މި ސަރުކާރަށް ނޫނެކޭ ނުވަތަ އާއެކޭ ބުނާ ވޯޓް އިނގޭތޯ. ހަމަ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރު ރަނގަޅުކަމަށް އާއެކޭ ބުނެފިއްޔާ، ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު މި އާއެކޭ ބުނެފިއްޔާ ދެން އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ މި ސަރުކާރު ކުރާ ކަންތަކާ ދޭތެރޭގަ. ދެން އަނެއްކާ ދެން މީގެ އަނެއްކަމަކީ ފިޔާޒް، މި އާއެކޭ ބުނާ ވޯޓް ނުވަތަ މި ރިފަރެންޑަމް މި ބާއްވަނީ ދިވެހިރާއްޖޭގެ އެންމެ މަދުން މީހުން އިންތިހާބުގަ ވޯޓުލާން ވާހަކަ ނިކުންނަ އިންތިހާބުގެ ތެރޭގަ. އެއީ އަނެއްކާ އަނެއް މައްސަލަ. އިނގޭތޯ؟ މިވަރު ބޮޑު ކަމެއްގެ ވާހަކަ އަހަން ވެސް މިއުޅެނީ އެންމެ މަދުން ވޯޓުލާން މީހުން ނިކުންނަ އިންތިޚާބުގަ. އެހެންވީމަ އަނެއްކާ ވަރަށް އުނދަގޫ ދެއްތޯ؟ މިސާލަކަށް އެންމެ މަދުން ވޯޓުލާން ނިކުންނަ އިންތިޚާބުގަ އެ ނިކުންނަ މީހުން ނިކުމެ މިސާލަކަށް އާއެކޭ ބުނީ. އެ ހިސާބުން އޭގެ މާނަޔަކީ ދެން މި ވެރިކަން ފުރޮޅިގެން ދާނީ އަޅުގަނޑު ގަބޫލު ކުރާ އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ކަހަލަ ކަންތައްތަކެއް މި ސަރުކާރުގެ ފަރާތުން ފެނިގެން ދާނެ. އަޅުގަނޑުމެން އެއްގޮތަކަސް ގަބޫލު އަޅުގަނޑުމެން ވިސްނާގެން ވެސް ނުވާނެ. ދެން ހަމަ އެއްކަލަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މިނިވަންކަން އިނގޭތޯ. ފުރަތަމަ މި އެއްވެ އުޅުމުގެ މިނިވަންކަން، އެއްވެ އުޅުމުގެ މިނިވަންކަން އޮތީ މާ ކުރިއްސުރެ ނަގާލާފަ. އެ ހަމަ އެ ގޮތުގަ ދެމިގެން ދާނެ. އަދި އޭގެ އިތުރަށް އެ ރިސްޓްރިކްޓް ވެގެން ދާނެ. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހަނިކުރުމަށްޓަކާ އެ އޮތީ މި ގާނޫނު ފާސްކޮށްފަ. އަދި އެކަށީގެން ދެން މާ ވަރަށް ފުޅާ ދާއިރާގެ ތަންފީޒު ކުރަން ފަށާނެ، ވަރަށް ބްރޫޓަލީ އެއްޗެހި ތަންފީޒު ކުރަން ފަށާނެ. އެހެންވީމަ މި ސަރުކާރު ހަގީގަތުގަ ދެން ބަދަލުވެގެން ދާނީ ހަމަ އެއްކަލަ ބުނާހެން ހަމަ ފައްކާވަމުން ދޮންވަމުން ހަމަ ދާނީ ޑިކްޓޭޓަޝިޕަކާ ދިމާޔަށް. އެހެންވީމަ މިހާރު އެހެރީ ޑިކްޓޭޓަޝިޕްގެ ދޮންވާ ކުލަ ޖަހާފަ، ރިއްސިޔަ ކުލަ ލާފަ، ހަގީގަތުގަ ދޮންވާ ކުލަ ޖަހާފަ. އެހެންވީމަ ރައްޔިތުން ދެން އާއެކޭ ބުނެފަ އިނގޭތޯ. އެހެންވީމަ ދޮންވާ ރިއްސިޔަ ކުލަ ލާފަ އިން މޭވާ ބިދެލް އަނެއްކާ ބުނާ އެ ވިހަ މޭވާ އެޔަށް އާއެކޭ ބުނެފިއްޔާ ނޫން އެގޮތުގަ ބައިންދަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ ދެން ރައްޔިތުން ހަގީގަތުގަ ނިންމާ ނިމުމުގެ ސަބަބުން އެއްކަލަ އެ ޑިކްޓޭޓަޝިޕް ދެން ދާނީ ފައްކާވަމުން އިނގޭތޯ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިއޮތް ޑިމޮކްރެޓިކް ހަމަތަކާ އުސޫލުތަކާ ލިބިފައިވާ މިނިވަންކަން ހަމަ ދުވަހަކު އެއްކަލަ ބުނާހެން ހަމަ މި ހައްގަކުން ހައްގަކުން މަދުވަމުން މަދުވަމުން ފޭރެމުން ފޭރެމުން ހަގީގަތުގަ ދާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެއީ ވަރަށް ގޯސްކޮށް އަޅުގަނޑުމެންނަށް ނިންމޭ ނިންމުމެއް. އެހެންވީމަ އެހެންވެގެން އަޅުގަނޑު ދަންނަވަނީ މީގެ ރައްޔިތުން އެކަށީގެންވާ މިންވަރަކަށް މިކަމާ ބެހޭ މައުލޫމާތު އެކަށީގެންވާ މިންވަރަކަށް މިކަމާ ގުޅޭ ގޮތުން ޑިބޭޓް ހިންގުމަށްފަހު މި ވޯޓު ލާން ޖެހޭނީ. އެ އަނެއްކާ މިހާރު މިކަހަލަ ސިޔާސީ އިންތިޚާބު އިނގޭތޯ މިހާރު މި އެއްކުރަނީ އަނެއްކާ މި އަޅުގަނޑު ދަންނަވަނީ މިހާރު ކައުންސިލް އިންތިޚާބާ ރިފަރެންޑަމްއަކާ މިހާރު ކައުންސިލް އިންތިޚާބަކީ ސިޔާސީ އެއްޗެއް އިނގޭތޯ. ސިޔާސީ އިންތިޚާބެއް. އެހެންވީމަ ސިޔާސީ އިންތިޚާބެއްގެ ތެރޭގަ މި އަހަނީ ގައުމީ ވާހަކައަކީ ވާހަކައެއް މި އަހަނީ. ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ވާހަކަ މި މީ އަނެއްކާ އެއްނުކުރެވޭނެ ދެ އިންތިހާބު މި އިނގޭތޯ. ދެ ޖިންސުގެ ދެ ވައްތަރުގެ ދެ އިންތިހާބެއް. އެހެންވީމަ ސަރުކާރުގެ ނުފޫޒު ހެސް ކިޔާފަ އިނގޭތޯ. ހެސް ކިޔާފަ ބޮޑުތަނުން ސަރުކާރު ހުރިހާ ވަސީލަތްތަކާ، މި ހުރި އަނެއް ފައިސާޔާ މުދަލާ ކުންފުނިތަކާ ހުރިހާ އެއްޗެއް ބޭނުން އެ ކުރަނީ. އެހެންވީމަ އަސްލު އަލީ ތި ފާހަގަކުރެއްވި ރަނގަޅު ޕޮއިންޓެއް. މިސާލަކަށް ރައީސް މުއިއްޒުގެ ހެޔޮ ނިޔަތް ރަނގަޅު ނިޔަތް އޮތް ނަމަ، އަދި ހަރަދު ކުޑަ ކުރުން އެއީ އެމަނިކުފާނުގެ ހެޔޮ ނިޔަތުގަ ބުނާ ވާހަކައެއް ނަމަ، ވަކިން މީތި ގައުމީ ވޯޓެއްގެ ގޮތުގަ ބާއްވާލާފަ ތާ އަބަދަށް ހަރަދު ކުޑަވެދާނެތާ؟ އެގޮތަށް 80 ވަރަކަށް މިލިއަން ރުފިޔާ ހަރަދު ކުރިޔަސް ކޮންމެ 5 އަހަރަކުން އެ ކުރަމުންދާ ހަރަދު ކުޑަވެގެން ދާނެތާ ހިސާބުން. މާ ބޮޑަށް ވެސް، މާ ބޮޑަށް ވެސް. ދެން އަނެއް ކަމަކީ، ރައީސް މުއިއްޒު ފާހަގަ ކުރެއްވި ދާދި ފަހުން އެމަނިކުފާނު މިކަންކަން މި ކުރައްވަނީ މި އިސްލާހީ އެޖެންޑާގެ ދަށުންނޭ. އަދި އެމަނިކުފާނު މި ބިލު، މި ދެ އިންތިހާބު މި އެއްކޮށްލަނީ ހަގީގަތުގަ ވެސް ރައްޔިތުންގެ ބައިވެރިވުން މި އިތުރު ކުރާށޭ. ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަ ވެސް. އަޅުގަނޑު ހިތަށް އަރަނީ އަލީ ދެންމެ ތި ފާހަގަކުރެއްވި ރައީސް މުއިއްޒު ރައްޔިތުން ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ، ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ، މަންދޫބުން ހޮވުމުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ ނިންމާ ނިންމުން ބައިވެރިވުން ކުޑަ އިންތިހާބެއްގެ ތެރޭގަ ރައްޔިތުން ނިކުންނަލެއް އެންމެ ދަށް އިންތިހާބުގަ މި ލީ މައިގަނޑު ސަބަބަކީ ކޮބައިތޯ؟ އަދި ރައީސް މުއިއްޒު މި ދައްކަވާ އެމަނިކުފާނު ރައްޔިތުންގެ ފަޅީގައި މި ހުރީ، ހެޔޮ ނިޔަތުގައި މިކަން މި ކުރަނީ، ރައްޔިތުންނަށް ފައިދާއަށޭ މިކަން ކުރަނީ، އިސްލާހީ އެޖެންޑާގެ ދަށުންނޭ މިކަން ކުރަނީ. މިގޮތަށް ވަރަށް ރީތި ވާހަކަތަކެއް ދައްކަމުންދޭ. ކޮބައިތޯ އެ ވާހަކަތަކަށް އައްޔަގެ ރައްދަކީ؟ އިޚުލާޞްތެރިކަމެއް ނެތި އިނގޭތޯ، ހެޔޮ ނިޔަތެއް ވެސް ނެތި. އިޚުލާޞްތެރިކަމެއް އޮތް ނަމަ، ހެޔޮ ނިޔަތެއް އޮތް ނަމަ، މި ރިފަރެންޑަމްއާ ގުޅޭ ސުވާލު ވެސް އަހާނީ ވަކިން، މުޅި ވަކިން، ވަކި އިންތިޚާބެއް ގޮތުގަ. ހަގީގަތުގަ ފެންނަ ނުފެންނަ ވޯޓު މި ކައުންސިލް އިންތިޚާބާ ދިމާކޮށް، އެންމެ މަދުން މީހުން ވޯޓުލާ އިންތިޚާބާ ދިމާކޮށެއް ނޫން އަހާނީ. އިނގޭތޯ؟ ދެން އަނެއްކާ އިސްލާހީ އެޖެންޑާއެއްގެ ވާހަކަ ދައްކާ އިރުގަ، އިސްލާހީ އެޖެންޑާ ހިންގާ ގޮތް ވަރަށް ރީތިކޮށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭން ވެސް ފެންނާނެ ދެއްތޯ؟ މީގެ އެތަކެއް އަހަރު ކުރިން ރައީސް މައުމޫން އިސްލާހީ އެޖެންޑާ ކިހިނެއްތޯ އިޢުލާނު ކުރެއްވީ؟ ފިޔާޒް އަޅުގަނޑު ހަނދާން އެބަހުރި ދެއްތޯ؟ މިހާރު އެ ސޯޝަލް މީޑިއާގެ އެބަ ދައުރުވި. ހަމަ އޭރުގެ ވާހަކަ ރައީސް މައުމޫން ނިކުންނަވާފަ އިސްލާހީ އެޖެންޑާ އިޢުލާނު ކުރައްވާފަ. އެ އިޢުލާނު ކުރެއްވި. އަނެއް އެޖެންޑާ އެންމެންނަށް އެބަ، އެންމެންގެ ބައިވެރިވުން ޚާއްޞަ މަޖިލީސް އެކުލަވާލާފަ، ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ ބޮޑެތި ބަދަލުތައް. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިއަދު ގަބޫލު ކުރެވޭ، ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ ބޮޑެތި ބަދަލުތަކެއް އެބަހުރިކަން، މުހިއްމު ބަދަލުތަކެއް އެބަހުރިކަން. އެހެންވެ އެއްކަލަ ރައީސް މައުމޫން ވަރަށް ރީއްޗަށް ކުރެއްވި ކަމެއް އެއީ ދެއްތޯ؟ އިސްލާހީ އެޖެންޑާ އިޢުލާނު ކުރައްވާފަ، ޚާއްޞަ މަޖިލީސް އެކުލަވާލައްވާފަ، ޚިޔާލު ފާޅުކޮށް މިނިވަންކަމާ އެއްޗެހި ހުޅުވާލައްވާފަ، އެންމެންގެ ބައިވެރިވުމާ އެކީގަ ދެއްތޯ އިސްލާހީ އެޖެންޑާ ކުރިއަށް ދޭ. ހަމަ ފުރަތަމަ ރައީސް މުއިއްޒު އިސްލާހީ އެޖެންޑާގެ ވާހަކަ ދައްކަވާނަމަ ކޮބައިތޯ އިސްލާހީ އެޖެންޑާ؟ ކޮން ކަމެއްތޯ އެޖެންޑާގަ އޮތީ؟ ކޯއްޗެއްތޯ ފޮރުވައިގެން ވަގަށް އޮތް ތަނެއް ފޮރުވާފައި އެޖެންޑާއެއްތޯ؟ އިސްލާހީ އެޖެންޑާއަކީ ވަގަށް ހިނގާ އެއްޗެއް ނޫން. އިސްލާހީ އެޖެންޑާއަކީ އެންމެންނަށް އާންމުކޮށް ފެންނަ ފުރަތަމަ އެޖެންޑާ އެނގެން ޖެހޭނެ އެންމެން. އެޖެންޑާއެއް ކަމަށްވަންޏާ، އިސްލާހީ އެޖެންޑާއެއް ކަމަށްވަންޏާ، އަޅުގަނޑުމެން އެންމެންނަށް އެނގެން ޖެހޭނެ އެޖެންޑާއަކީ ކޮބައިކަން. އަނެއްކާ ރައްޔިތުންނަށް ބައިވެރިވުން އޭގެ އިންތިހާއަށް އިތުރު ކުރަން ޖެހޭ. ބަލަ މިސާލަކަށް ފެންނަ ނުފެންނަ ވޯޓު ރައީސް މައުމޫނުގެ އޭރުގަ ނެގިއިރުގަ ކިހާ ވަގުތެއް ދިންތޯ؟ އޭރުގަ ސަރުކާރުގެ ހަދާ ލީފްލެޓްތަކުގައި ހުއްޓޭ. ބަރުލަމާނީ މިސާލަކަށް ރިޔާސީ ނިޒާމުގެ ފައިދާތައް، ބަރުލަމާނީ ނިޒާމުގެ ފައިދާތައް، ސަރުކާރުން އޭރު ހަދާފަ ހުރި ލީފްލެޓުގަ އެ ވާހަކަތައް ހުއްޓޭ. އެހެންވީމަ މީވެސް އެ އިސްލާހީ އެޖެންޑާ އަޅުގަނޑުމެން ހަނދާން ހުންނާނެ. އެހެންވީމަ ދެ އިންތިހާބާ ގުޅޭ ގޮތުން ވެސް އެގޮތަށް ދެއްތޯ އިސްލާހީ އެޖެންޑާ އެއީ ހެޔޮނިޔަތު އިޚުލާޞްތެރިކަމާއެކީ ކުރާ ކަމަށް ވަންޏާ، ހެޔޮނިޔަތު އިޚުލާޞްތެރިކަމާއެކީގަ އިސްލާހީ އެޖެންޑާއެއް ކުރިއަށް ގެންދަވާ ކަމަށް ވަންޏާމުން އެގޮތަށް އެކަން ކުރަން ޖެހޭނެ. އެކަށީގެންވާ ވަގުތެއް ދޭން ޖެހޭނެ. އެންމެންނާ ވާހަކަ ދައްކަން ޖެހޭނެ. ގާނޫނު އަސާސީ ގެންނަން ޖެހޭ ހުރިހާ އިސްލާހުތަކެއް އެކު އެކީގަ ގެންނަން ޖެހޭނެ. އަދި މިގޮތަށް ބާއްވާ އެއްވެސް ރިފަރެންޑަމްއެއް އެއްވެސް އިންތިހާބަކާ އެކު އެއްކޮށްގެނެއް ނުވާނެ. އެއީ އެއްކުރިން ވާގޮތީ ސަރުކާރުގެ ނުފޫޒާ ބާރު ބޭނުންކޮށްގެން ލޯކަލް ކައުންސިލް އިންތިހާބު ވިން ކުރަން މަސައްކަތް ކުރާއިރު އެއާ އެކު އެކީގަ މި ކުރަނީ އެއްކަލަ ރިފަރެންޑަމުގެ މަސައްކަތް. ކުރީމަ ވާގޮތަކާ ލެވަރޭޖް މި ރައީސް މުއިއްޒު ވިދާޅުވެފަ އޮތް މި ދެ އިންތިހާބު އެއްކޮށްލައިގެން އެކުގަ އެއްދުވަހެއްގަ ބާއްވައިފިއްޔާ ރައްޔިތުންނަކަށް ނޭނގޭނެ އިންތިހާބު ވާނީ ކޮން ސަރުކާރެއް ކަމެއް. އެހެންވީމަ ނުފޫޒެއް ނުފޯރުވާނެ. އެހެން ވިދާޅުވާއިރުގަ 2028ގެ އިންތިހާބު ބާއްވާއިރުގަ މިހާރު މި އޮތްގޮތުން އިތުރު ބައްދެއް ނާންނަ ކަމުގަ ވަންޏާ ރައީސް މުއިއްޒު ހުންނަވާނެ ވެރިކަމުގަ. އެމަނިކުފާނު ކެންޑިޑޭޓުންތަކެއް ނެރޭނެ. އެމަނިކުފާނު އިންތިހާބުތަކަށް މި އިންތިހާބަށް ވެސް އެމަނިކުފާނު ހަމައެކަނި އެ އެމްއޭސީއެލް ބަލާލިޔަސް އޮތީ އެ އަޅުގަނޑު ސުމާރެއް ނެތް މިންވަރަށް ވަޒީފާތައް ދެމުން އެދަނީ. ފާނެ ވާހަކަޔާ އަސްލު ކަން ހިނގާނެ ގޮތަކަށް. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ، އަޅުގަނޑުގެ ރައްޓެއްސެއް މި ހަމަ މި ދެ ދުވަހެއް ކުރިން ބުނި އަޅުގަނޑާ ދިމާވެގެން މިހާރު ދިވެހިރާއްޖެ ވެފައި ގޮތް އެބަ އެނގޭހޭ. ކޮވިޑުގެ ވަބާއަށްފަހު މިހާރު ދިވެހިރާއްޖެ މިއޮތީ އައިސް ފެނަކަ ބަލި ޖެހިފައި މިއޮތީ. ފެނަކަ ބަލި. ދެން ފެނަކަ ބަލީގެ ވައްތަރުތަކެއް އޭގެ ވޭރިއެންޓުތަކެއް މި އުޅެނީ މިސާލަކަށް އެމްއޭސީއެލްއާ އާރްޑީސީއާ މި ހަމަ އޭގެ ވޭރިއެންޓުތަކެއް މި އުޅެނީ. އިނގޭތޯ؟ އެހެމަ އެއީ ކަން އޮތް ގޮތުގެ ވާހަކަ ތި ވިދާޅުވީ. އިނގޭތޯ؟ މި ފިޔާ ތި ވިދާޅުވީ. އެއީ މި 2028ގަ މިގޮތަށް އޮވެގެން ދެބައި މީހުން ގުޅިގެން އިނގޭތޯ މަޖިލިސް އިންތިޚާބު ރިޔާސީ އިންތިޚާބާ އެކީގަ ބާއްވާ ކަމަށް ވަންޏާ ދެން ކަންވެގެން ދާނެ ގޮތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަށައިގެން ހުންނާނީ ހަމައެކަނި އެންމެ ރަނިން މޭޓެއް ނޫން. ހަމަ ރައްޔިތުން މަޖިލީހު ތިބި މެމްބަރު ކުރިމަތިލާ ކޮންމެ މެމްބަރަކީ ރަނިން މޭޓެއް ގޮތުގަ ފެންނާނެ. ސަރުކާރުގެ ނުފޫޒާ، ފައިސާޔާ، ވަސީލަތްތަކާ ހުރިހާ އިންތިހާޔަށް ބޭނުން ކުރެވޭނެ. އެއީ ދެބައި މީހުން އެކުވެގެން އެކަން ކުރާއިރުގަ އެއްކަލަ ބުނާހެން ވަރަށް ފޯރިލާ އެކަން ކުރާނެ. އެހެންވީމަ ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ހަމައެކަނި މިހާރު މިދާ ގޮތުން ދާ ކަމުގަ ވަންޏާ މިނިވަން މުއައްސަސާތަކާ ކޯޓުތަކާ އެ ހުރިހާ ތަނެއްގެ ނުފޫޒު ވެސް އިންތިހާބަށް ހަމަ އިންތިހާ މިހާތަނަށް ދުވަހަކުވެސް އަޅުގަނޑުމެން އާ ގާނޫނު އަސާސީއަށްފަހު ތަޖުރިބާ ނުކުރެވޭ މިންވަރަށް ގެންދާނެ. ކިހިނެއްތޯ އަލީ ގަބޫލުކުރައްވަނީ؟ މިހާރުވެސް އިނގޭތޯ، މިހާރު މި ހާލަތުގަވެސް ވަކިން އިނގޭތޯ، ރިޔާސީ އިންތިހާބާ ބަރުލަމާނީ އިންތިހާބު ވަކިން ބާއްވައިގެން ރައްޔިތު މަޖިލީހު މެމްބަރުން ހޮވާ އިރުވެސް، މިއުޅެނީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް ހަގީގަތުގަ އެމީހުންގެ ދައުރު އަދާ ނުކުރެވި، އެމީހުންގެ މަސައްކަތް އެމީހުންނަށް އަދާ ނުކުރެވިގެން މިއުޅެނީ ސަރުކާރުގެ ނުފޫޒުގެ ދަށުގަ ފިތި ތާށިވެފަ މިއޮންނަނީ. އިނގޭތޯ އެއީ ވާގޮތަކީ ރައްޔިތު މަޖިލީހު އިންތިހާބަށް ރައްޔިތު މަޖިލީހު މެމްބަރުން އިންތިހާބު ކުރަން އެންމެ ބޮޑަށް މަސައްކަތް މި ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ. ދައުލަތުގެ ވަސީލަތްތަކާ ހުރިހާ އެއްޗެއް ބޭނުންކޮށްގެން މިކަން މި ކުރަނީ. އެހެންވީމަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން މިތިބެނީ ކުޑަކަކޫ ޖައްސާ ކުޑަކަކޫ މަތީގަ މިތިބެނީ. އަނެއްކާ އެމީހުން ފަހަތަށް ބިޑިއަޅުވާ ގޮތަށް އެއްކަލަ ގާނޫނު އަސާސީން އިސްލާހު ގެނެސް އެމީހުން ޕާޓީ ބަދަލުކޮށްފިއްޔާ މެމްބަރުކަމުގެ ގޮނޑިވެސް ގެއްލޭ ގޮތަށް ހަދާފަ މިއޮންނަނީ. މިހުރިހާ ކަމެއް ކޮށްފަ މިހާރުވެސް މިއޮންނަނީ. އިނގޭތޯ އޭގެ މާނައަކީ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން މިހާރުވެސް ހަގީގަތުގަ މީހުންގެ ދައުރެއް އަދައެއް ނުކުރެވޭ، މީހުން މަސައްކަތެއް ނުކުރެވޭ. އިނގޭތޯ މިހެން އަދި އަޅުގަނޑު ދެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތުވެސް ޖެހެނީ. އެހެން ނުކޮށް ތިއްބާ އަނެއްކާ އެކީގަ ދެބައިމީހުން އެއްވެގެން މިސާލަކަށް އަޅުގަނޑު ރައީސަކަށް ހުރެފަ ފިޔާޔާ އަޅުގަނޑުގެ ރައްޓެހިންތަކެއް ގޮވައިގެން ގޮސް އަޅުގަނޑު މިސާލަކަށް ހޮވާ ރައްޔިތު މަޖިލީހަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ޒިންމާދާރު ކުރުވާނެ؟ މީހުން ނުކުރެވޭނެ. އަލީ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑާއެކުގަ ޕްރޮގްރާމުގަ ބައިވެރިވީތީ. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ބައިވެރިވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. މާދަމާ ރޭގެ ވެސް އާ ޕްރޮގްރާމަކާއެކު އާ ބޭފުޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.